구례군 산동면. 산동면. 네. 한국의 아름다운 길. 네, 맞습니다. 네, 이렇게 하고 여기는 이제 남원. 이쪽으로 가면 정령치 남원 가는 길. 남원 가는 길. 여기는 이제 눈길이기 때문에 네, 다 통제하고 있습니다. 통제. 네. 이렇게 가면 여기는 이제 달궁 쪽. 네. 뱀사골 달궁 쪽. 네, 맞습니다. 우리가 사는 동네. 네, 맞습니다. 그죠? 네. 이렇게 여기 보면 안내판이 있습니다. 네. 뱀사골, 성삼재, 정령치. 성삼재로 가면 노고 다니고 가는 거죠? 맞습니다. 오케이. 네네. 이렇게 이제 지리산의 삼거리. 여기가 무슨 삼거리예요? 도계 상거리요. 도계. 그러니까 전라남도. 도계 삼거리. 네. 맞다. 전라북도 이렇게. 도계 도계. 네, 도경계선 삼거리. 네, 맞습니다. 여기 방향은 이제 이게 노고당 가는 길. 네, 노고당 가는 여기도 통제가 되고 있습니다. 네. 눈길이기 때문에 올라가지 못하고 네. 차들이 거의 여기에 등산하시는 분들이 여기 이제 차를 주차하고 잠깐 산행으로 삼거리. 여기가 전라남도 구례군 산동면. 구례읍까지는 23km. 여기는 바로 한국의 아름다운 길 다시 보고 있습니다. 현재는 눈이 쌓였기 때문에 통행 제한 올라가지 못합니다. 여기까지 안내드렸습니다.